హరే కృష్ణ. భక్తులందరికీ స్వాగతం, సుస్వాగతం. హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. ఈరోజు మనం 2వ అధ్యాయం చెప్పుకోబోతున్నాము. ద్వితీయ అధ్యాయం సాంఖ్యయోగం గురించి చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో మనం ఏం చెప్పుకున్నాము? నిన్నటి అధ్యాయంలో ధృతరాష్ట్రుడు అడుగుతారు సంజయుడిని, భీష్ముల వారు పడిపోయారు అని చెప్పిన సంజయుడు చెప్పగానే ఆయన ఉలిక్కి పడతారు. అయ్యో, భీష్ముల వారు ఉన్నారు అంటే ఆయనకు విజయం తప్పకుండా లభిస్తుంది అనే దీంట్లో ఉన్నారనమాట. పడిపోయారనగానే ఆయనకి ఇది భయం కలుగుతుంది. అయ్యో, ఏమిటి ఇది పరిస్థితి, ఫస్ట్ నుంచి అసలు ఏం జరిగిందో చెప్పమని చెప్పి అడుగుతారు సంజయుడిని. అప్పుడు సంజయుడు చెప్పడం మొదలు పెడతారు. అర్జునుడు ఫస్ట్ ఈ యుద్ధం స్టార్ట్ అయ్యి అందరూ కూడా శంఖనాదాలు చేశారు. ఈ దుర్యోధనుడు భయపడుతున్నాడు అని చెప్పి నాకు తెలిసినప్పుడు ఆ భీష్ముల వారు సింహనాదం చేసి ఆయన ఫస్ట్ శంఖాన్ని పూరించిన తర్వాత యుద్ధం స్టార్ట్ అయింది. అందరూ కూడా శంఖాలు పూరించారు. తర్వాత రెండవ పక్షం వారు కూడా ఆ శంఖాలు పాంచజన్యం, కృష్ణ భగవానుడు పాంచజన్యాన్ని పూరించారు, దేవదత్తాన్ని అర్జునుడు పూరించారు, అనంత విజయాన్నేమో ధర్మరాజు పూరించారు, సుఘోషము పుష్పకాలనే శంఖాలనేమో నకుల సహదేవులు పూరించారు. తర్వాత మిగిలిన వాళ్ళందరూ కూడా యోధులందరూ కూడా శంఖనాదాల్ని చేయటం జరిగింది. ఆ శంఖనాదాలతో యుద్ధం స్టార్ట్ అయింది. పూర్తిగా భూమి దద్దరిల్లిపోయింది అని చెప్పడం జరిగింది నిన్నటి అధ్యాయంలో. వెంటనే అర్జునుడు ఆ మధ్యలో తీసుకెళ్ళి నా రథాన్ని పెట్టు, నేను అందరినీ ఒక్కసారి చూడాలి, నాతో ఎవరైతే యుద్ధం చేద్దామని అనుకుంటున్నారో ఆ శత్రుపక్షంలో ఎవరైతే ఉన్నారో వాళ్ళందరినీ చూడాలి అని చెప్పినని అడగటం జరిగింది కృష్ణ భగవానుడిని. కృష్ణ భగవానుడు తీసుకొని వెళ్ళి ఆ రథాన్ని ఆ మధ్యలో పెట్టడం జరిగింది, ఇరు సైన్యాల మధ్యలో. ఆ ఇరు సైన్యాల మధ్యలో పెట్టంగానే అప్పుడు ఆ అర్జునుడు ఫస్ట్ ఆయనకి ఎవరు కనిపించారు? భీష్ముల వారు. చిన్నతనం నుంచి ఆయన్ని పెంచి పెద్ద చేసి ఆయన ఒళ్ళో పెరిగారు వీళ్ళు. తండ్రి కన్నా ఎక్కువగా పెంచారు ఆయన, తండ్రి లేడు కదా. ఆ భీష్ముల వారిని చూశారు. తర్వాత ఇక్కడ భీష్ముల వారి తర్వాత వీళ్ళని చూశారు. ఎవరిని? కృపాచార్యుడు, ద్రోణాచార్యుడు, మిత్రులు, సంబంధికులు, రక్త సంబంధికులు అందరినీ చూసిన తర్వాత ఆయనకి విపరీతమైన బాధ కలిగింది. ఎందుకు ఈ యుద్ధం వల్ల నేను పొందేదేంటి? నాకు ఈ రాజ్యసుఖాలేం వద్దు. దుఃఖం కలిగింది ఆయనకి. దుఃఖం కలిగి ఆ చేతిలో గాంధీవం జారిపోయింది. అక్కడే కృష్ణ భగవానుడి పాదాల దగ్గర కూర్చుండిపోయారు. నేను ఇంక యుద్ధం చేయలేను, నాకొద్దు యుద్ధం అని చెప్పినని ఆయన పాదాల దగ్గర కూర్చుండిపోయారు. అంటే అనిశ్చయ స్థితికి వెళ్ళిపోయారు అనమాట. ఏది నిర్ణయం తీసుకోలేని స్థితిలో ఉన్నారు అర్జునుడు. తర్వాత ఇప్పుడు ఈ అధ్యాయం గురించి మనము మంగళాచరణం చేసుకున్న తర్వాత చెప్పుకుందాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్
సాగణలలితా శ్రీ విశాఖాన్వితాంశ్చ హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యేతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. అర్జున విషాద యోగ అయిపోయింది. మనకి అర్జున విషాద యోగం అయిపోయింది, మొదటి అధ్యాయం. ఇప్పుడు రెండవ అధ్యాయం సాంఖ్యయోగం మొదలుపెట్టి చెప్పుకుందాం. ఇప్పుడు ఈ సాంఖ్యయోగంలో మనకి ఏం చెప్తున్నారు భగవంతుడు? నువ్వు యుద్ధం చేయాలి అని చెప్తున్నారు. క్షత్రియ ధర్మాన్ని పాటించి యుద్ధం చెయ్యి, ఆత్మతత్వం తెలుసుకొని యుద్ధం చెయ్యి అని చెప్తున్నారు. ఫస్ట్ అర్జునుడి ఆవేదన 1 నుంచి 10వ శ్లోకం వరకు అర్జునుడి ఆవేదన. తర్వాత 12వ శ్లోకం 11వ శ్లోకం నుంచి 30వ శ్లోకం వరకు ఆత్మతత్వం గురించి చెప్తారన్నమాట. ఆత్మతత్వం తెలుసుకొని యుద్ధం చెయ్యి అని చెప్తారు భగవంతుడు. తర్వాత 31 నుంచి 38 వరకు క్షత్రియ ధర్మం పాటించి యుద్ధం చేయమని చెప్తారు. 39 నుంచి 53వ శ్లోకం వరకు బుద్ధియోగం ఆచరిస్తూ యుద్ధం చెయ్యి అని చెప్తారు. 54 నుంచి 72 వరకు స్థిత ప్రజ్ఞుడివే యుద్ధం చెయ్యి అని చెప్తారు. 54 నుంచి 72 వరకు. ఇలా ఈ అధ్యాయంలో ఉన్నటువంటి శ్లోకాలన్నీ కూడా ఈ విధంగా మనం ఈరోజు వివరించుకుందాం. ఇప్పుడు ఇక్కడ ఓం శ్రీ పరమాత్మనే నమః. సాంఖ్యయోగః. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతం ఇదం వాక్యం ఉవాచ మధుసూదనః. సంజయుడు చెప్తున్నారనమాట. మనసు కుంగిన వాడై శోకతప హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుడిని చూసిన శ్రీకృష్ణుడు ఈ విధంగా చెప్తున్నారు. అక్కడ గాంధీవం జారిపోయింది, అక్కడ కూర్చునిపోయారు, ఆ రథంలో చతికిల పడిపోయారు ఆయన అర్జునుడు. ఆ అర్జునుడు కళ్ళ నీళ్లు కారిపోతున్నాయి, ఆ కళ్ళల్లో నుంచి నీళ్లు, కళ్ళ నిండా నీళ్లు నిండిపోయినాయి ఆయనకి. ఆ అర్జునుడిని చూసి కృష్ణ భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు ఇక్కడ చూద్దాం. సరే, కుతస్త్వా కస్మలమిదం
విషమే సముపస్థితం అనార్యదుష్టం అస్వర్గ్యం అతి అకీర్తికరం అర్జున. కుతస్త్వాకస్మలమిదం విషమే సముపస్థితం అనార్యదుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. కుతస్త్వాకస్మలమిదం, ఈ మోహం నీకు ఎక్కడి నుంచి వచ్చింది? ఈ కస్మలం, ఈ మోహం ఎక్కడి నుంచి వచ్చింది నీకు? కారణం ఏంటి? ప్రతి క్షణం ఎంతో కూడా సావధానంగా ఉండాలి. ఈ క్షణంలో నువ్వు ఎదుటి వాళ్ళు ఏ విధంగా యుద్ధానికి రెడీ అయిపోయినారు, వాళ్ళని చూస్తూ నువ్వు ఈ విధంగా చతికిలు పడిపోయి ఏడుస్తూ కూర్చున్నావు అనుకో, వాళ్ళు రెడీ అయిపోయినారు యుద్ధం చేయడానికి, మొత్తం కూడా వాళ్ళు బాణాలు వేసేస్తారని తల లేచిపోతుంది, ఇక్కడ చచ్చిపోతావు నువ్వు. ఒక క్షత్రియుడివి, సుక్షత్రియుడివి నువ్వు, ఆ విషయం మర్చిపోతున్నావు నువ్వు. ఇది ఆర్యులకి తగదు. ఈ విధంగా ప్రవర్తించడం ఆర్యులకు కూడిన ప్రవర్తనే కాదు. ఆర్యులు ఈ విధంగా ప్రవర్తించరు. అనార్యజుష్టం అస్వర్గ్యం. అనార్యులు ఒక ప్రతిష్ట గల వ్యక్తి వ్యవహారం కాదు ఇది. అనార్యులు ప్రవర్తించినట్లుగా ప్రవర్తిస్తున్నావు నువ్వు. దీన్ని ఈ విధంగా నీ ప్రవర్తనను ఎవ్వరు కూడా సమర్థించరు. ఈ విధంగా ప్రవర్తిస్తున్నావు నువ్వు, ఈ ప్రవర్తనను ఎవ్వరు కూడా సమర్థించరు. ఒక సభ్య సమాజంలో ఈ ప్రవర్తన ఎవ్వరు కూడా అంగీకరించరు. నాగరిక సమాజం అంగీకరించదు. ఇది చాలా అపకీర్తికరం, నీకు చాలా అపకీర్తిని తెచ్చిపెడుతుంది. అబ్బా, అర్జునుడు చాలా గొప్పవాడు, వాళ్ళ తాతగారి గురించి, వాళ్ళ బంధువుల గురించి, అందరినీ గురించి యుద్ధం మానేశాడు, ఆ ధనుర్బాణాలు వదిలేశాడు, వెళ్ళిపోయాడు వెనక్కి అని చెప్పి ఎవరు అనరు, నిన్నేం కీర్తించరు. ఈ వంశం ఎంత మంచి వంశం, ఎంత గొప్ప వంశం. నీ వంశానికి కూడా నువ్వు చెడ్డ పేరు తీసుకొస్తావురా కృష్ణ. అర్జున, కృష్ణుడు చెప్తున్నారు, నీ వంశానికి కూడా చెడ్డ పేరు వచ్చేస్తుంది. అనార్య దుష్టం అస్వర్గ్యం. అనార్యుల్లాగా ప్రవర్తిస్తున్నావు, ఆర్యుల్లాగా ప్రవర్తించట్లేదు నువ్వు. నీకు అపకీర్తిని తెచ్చిపెడుతుంది ఇది అని చెప్పనని ఆయన, ఇది సరైన పద్ధతి కాదు అని చెప్పనని చెప్పారనమాట కృష్ణ భగవానుడు. వెంటనే అర్జునుడు అంటున్నారు, అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణంచ మధుసూదన ఇషుభిః ప్రతియోస్యామి పూజార్హ వరిసూదన. అర్జునుడు ఏమంటున్నారు, ఓ శత్రు సంహార, ఓ మధుసూదన, పూజార్హులైన భీష్మ ద్రోణాదులను బాణాలతో నేను ఎట్లా కొట్టేది? వాళ్ళని పరిస్థితి అలా వచ్చింది అర్జునుడికి. మనకి ఎవరైనా ఇష్టమైన వాళ్ళ ఇంటికి వెళ్తున్నాం, మన ఎదురుగుండా మన తాతగారు కానీ, మన అమ్మా నాన్న కానీ, మన బంధువులు కానీ, అన్నదమ్ములు కానీ ఎవరన్నా వచ్చినప్పుడు ఎదురుపడ్డారు, చాలా కాలం, చాలా రోజుల తర్వాత, చాలా వాళ్ళు అజ్ఞాతవాసం అంతా అయిన తర్వాత వాళ్ళు ఎదురెదురుపడ్డారు. అట్లా మనం కూడా ఎవరైనా ముఖ్యమైన వాళ్ళు ఎదురుపడ్డప్పుడు, పూజనీయులైనప్పుడు వాళ్ళని పుష్పాలతో పూజ చేస్తాం, వాళ్ళ పాదాలకి నమస్కారం చేస్తాము, వాళ్ళని హగ్ చేసుకుంటాము, ఎంతో ప్రేమగా వాళ్ళని, వాళ్ళ యొక్క ఆ వాళ్ళని పొందటాన్ని, వాళ్ళని కలవటాన్ని మనం ఎంతో ఆనందంగా ఆహ్వానిస్తాం. అలాంటిది ఇప్పుడు అర్జునుడికి పరిస్థితి ఎలా వచ్చింది అంటే, భీష్ముల వారిని చంపాల్సిన పరిస్థితి వచ్చింది. ఆయన మీద బాణాలు వేయాలి, ద్రోణాచార్యుడి మీద బాణాలు వేయాలి. వీళ్ళిద్దరూ కూడా పూజనీయులు, వాళ్ళకి పూజ చేయాలి, పువ్వులతో వాళ్ళని దగ్గరికి తీసుకోవాలి, వాళ్ళని ఎంతో గౌరవించాలి. పెద్దవాళ్ళు, వాళ్ళు గొప్పవాళ్ళు, నా పూజ చేసేటువంటి వాళ్ళు, నేను పూజ చేయాల్సినటువంటి వాళ్ళు. అలాంటి వాళ్ళని నేను
బాణాలతో కొట్టాలా, ఇదేంటిది ఈ పరిస్థితి నాకు అని చెప్పనని అడుగుతున్నారనమాట. నువ్వేమో ఈ విధంగా చెప్తున్నావు నాకు, నువ్వు చెప్పినట్లుగా అంత అంత తేలిక కాదు ఇది. వాళ్ళని బాణాలతో కొట్టమంటే శత్రు సంహార ఓ మధుసూదన, ఒక శత్రువును సంహరించినట్లుగా కాదు ఇది. పూజారులు వాళ్ళు, భీష్మద్రోణాదులు, వాళ్ళని నేను ఎట్లా కొట్టేది, బాణాలతో ఎట్లా కొట్టేది వాళ్ళని అని చెప్పనని అడిగారనమాట. ఇప్పుడు కృష్ణుడు చెప్తున్నారు నెక్స్ట్. కృష్ణుడు ఏమంటారు, క్షుద్రం హృదయ దౌర్బల్యం, ఈ హృదయ దౌర్బల్యం అది, ఇది దయాధర్మం కాదు, ఇది నీ తుచ్చమైన హృదయ దౌర్బల్యం, అంతేగాని ఇంకేం కాదు ఇది. కాబట్టి నువ్వు ఈ స్థితిలో నువ్వు ఈ విధంగా ప్రవర్తించడం సరైన పద్ధతి కాదు, లేచి యుద్ధం చేయి అని చెప్పనని ఆయన చెప్పారు. శత్రువుని ఎదుర్కో నువ్వు, వాళ్ళు రెడీగా ఉన్నారు కాబట్టి వాళ్ళని, శత్రువుల్ని ఎదుర్కో నువ్వు అని చెప్పనని మళ్ళీ చెప్పారు కృష్ణ భగవానుడు ఆయనకి, అర్జునుడికి. తర్వాత ఓకే, ఇప్పుడు ఆ కృష్ణ భగవానుడు చెప్పిన తర్వాత ద్రోణుడు, భీష్ముడు, వీళ్ళందరూ గురువులు నాకు. భీష్ముల వారంటే ఏమనుకుంటున్నావు నువ్వు, ఆయన కాలాన్ని కామాన్ని రెండు కూడా జయించినటువంటి వాడు ఆయన. భీష్ముల వారు అంత గొప్పవాడు మా తాతగారు. ఇది నా ధర్మం మూలంగా ఏర్పడినటువంటి వివేచన ఇది, ఆలోచన ఇది. నాకు పెద్దవాళ్ళు గురువులు, వాళ్ళని చంపటం తగదు, వాళ్ళని చంపకూడదు. నేను వాళ్ళని చంపడం కన్నా కూడా బిచ్చం ఎత్తుకొని బతకటం కూడా తేలిక. బిచ్చం ఎత్తుకొని బతుకుతాను నేను, వెళ్ళిపోయి బిచ్చం ఎత్తుకొని బతుకుతాను నేను అని చెప్పనని చెప్పాడనమాట అర్జునుడు. చెప్తే, ఏంటి బిచ్చం ఎత్తుకొని బతుకుతావా నువ్వు, ఏంటిరా నువ్వు చెప్పేది అర్జునా, నువ్వు ఒక క్షత్రియుడివి, సుక్షత్రియుడివి, ఎందుకు వచ్చావు ఇక్కడికి అన్నది ఆలోచించు. నువ్వు శత్రుపక్షాన్ని ఎదుర్కోవాల్సిన సమయంలో నువ్వు భిక్షం ఎత్తుకుంటానంటావేంటి? ఒక రాజుకు తగదది. క్షత్రియుడు భిక్షం ఎత్తుకోకూడదు, భిక్షాటం చేయకూడదు, భిక్షను ఎత్తకూడదు క్షత్రియుడు. కాబట్టి నీ క్షత్రియుడిగా, సుక్షత్రియుడిగా నువ్వు చేయాల్సిందేంటి, యుద్ధం. కాబట్టి నీ శత్రువుల్ని నువ్వు ఎదుర్కో అని చెప్పినని కృష్ణ భగవానుడు చెప్పారు. అర్థస్య పురుషోదాస, ధనానికి మనిషి దాసుడు, మనిషికి ధనం దాసుడు. కృష్ణుడు చెప్తున్నారు, భీష్ముడు, ద్రోణుడు అధార్మికుడైన దుర్యోధనుడి పక్షంలో ఉన్నారు వాళ్ళు. భీష్మాచార్యుడు, ద్రోణాచార్యుడు ఇద్దరు కూడా ఆ ఎదుటి పక్షంలో ఉన్నారు, శత్రుపక్షంలో. యుధిష్ఠిరునికి ఒకసారి చెప్పాడు ద్రోణాచార్యుడు, ధనానికి మనిషి దాసుడవుతాడు, నేను కూడా ధనం ద్వారా కౌరవులచే బంధింపబడ్డాను. ఆ సింహాసనానికి బద్ధుడైపోయాడు ఆయన, భీష్ముల వారు. నేను కూడా వాళ్ళకి బందీకృతుడిని అయిపోయాను
అని చెప్పనని చెప్పాడు. కాబట్టి ఒకప్పుడు మహానుభావుడై ఉండొచ్చు, కానీ ఇప్పుడు కాదు. వాళ్ళని నేను చంపలేను, ధనలోలులై ఉండొచ్చు, కానీ నాకు ఏ భోగం లభిస్తుందో అది వీరి రక్తంతో ఏర్పడిన భోగాలు. ఆ భోగాలు నాకు వద్దు అంటున్నాడు అర్జునుడు. లేదు, నువ్వు యుద్ధం చేయాల్సిందే, నువ్వు వీరుడివి, క్షత్రియుడివి కాబట్టి నీ ధర్మాన్ని నువ్వు పాటించు అని చెప్పనని కృష్ణ భగవానుడు చెప్తున్నారు అన్నమాట. ఆయన కూడా ఆ సింహాసనానికి బద్ధుడైపోయినాడు. మీరందరూ కూడా ఎన్ని ప్రతిజ్ఞలు చేశారు, మీరందరూ కూడా మీ ప్రతిజ్ఞలన్నీ మీరు నెరవేర్చుకోవాలి కదా. ఆ శత్రుపక్షం వాళ్ళని ఎదుర్కోవాలి నువ్వు. ఈ సమయంలో నువ్వు తీసుకోవాల్సిన నిర్ణయం కాదు ఇది అని చెప్పనని కృష్ణుడు మందలించాడనమాట. ఇప్పుడు మళ్ళీ అర్జునుడు చెప్తున్నారు, కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తే అహం సాధిమాం త్వాం ప్రపన్నం. మమకారం అనే దోషం కారణంగా నేను ఇప్పుడు నా కర్తవ్యం విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. నిజంగా ఏది శ్రేయస్కరమో చెప్పమని అడుగుతున్నాను. నేను నీ శిష్యుడను మరియు నీకు శరణాగతుణ్ణి, నేను నీకు శిష్యుణ్ణి. కాబట్టి నువ్వు నాకు ఏం చేయాలి, నాకు అర్థం కావట్లా, నిశ్చయ స్థితిలో ఉన్నాను, నువ్వు నాకు చెప్పు, ఏం చేయాలో చెప్పు అని చెప్పనని అడిగారు. అడిగితే కార్పణ్య దోషం, నాకు ధర్మం పట్ల నా మనసు కలత చెందున్నది, నేను ఏం చేయాలి అన్నది నేను మర్చిపోయాను, నా వల్ల కావట్లేదు. ఒక క్షత్రియుడినై ఉండి నేను నిర్ణయం తీసుకోలేకపోతున్నాను. ఓ పక్క క్షత్రియుడు, ఓ పక్క గురుద్రోహం అని బాధ కలుగుతున్నది, పెద్దల్ని సంబంధించాల్సి వస్తున్నదని బాధ కలుగుతున్నది నాకు. ఏం తోచని పరిస్థితి, బాధగా ఉంది, ఏం చేయాలి. తన స్వభావం, శౌర్యం ఇవన్నీ కూడా మర్చిపోయాడు ఆయన. తన స్వభావం ఏంటి, ఆయన క్షత్రియుడు, క్షత్రియ స్వభావం, దాన్ని కూడా వదిలేశాడు అర్జునుడు. బాధపడుతున్నాడు అనమాట. శిష్యస్తే అహం సాధిమాం త్వాం ప్రపన్నం, నేను నీకు శిష్యుణ్ణి, శరణ పొందుతున్నాను, నేనేం చేయాలి, నిర్ణయం చెప్పు అని చెప్పనని అడుగుతున్నారు. కృష్ణుడు ఏమంటున్నారంటే, నేను పెద్ద పండితుని అనుకుంటున్నావు నువ్వు, నేను చెప్పిన ప్రతి విషయాన్ని కూడా నువ్వు వినట్లేదు, ఖండిస్తున్నావు, మళ్ళీ నన్నే గురువుగా చేసుకుంటాను, నాకు చెప్పు, విషయం చెప్పు అని చెప్పి అడుగుతున్నావు నన్ను. గురువు యొక్క మార్గదర్శకత్వంలో ఆయన ఏదైనా చెప్పినప్పుడు ఖండించడం అనేది ఉండకూడదు. ఆ గురువు చెప్పిన ఆదేశం అర్థం కాలేదు, నీకు ఆదేశం ఇచ్చారు, అది ఏం ఆదేశించారు అన్నది అర్థం కాల. తద్విద్ది ప్రణిపాతేన పరిప్రశ్నేన సేవయ, 4 సార్లు అడుగు, అడిగి తెలుసుకో, అంతేగాని ఈ విధంగా మాట్లాడడం తగదు నీకు. ఏదో పెద్ద పండితుల్లాగా మాట్లాడుతున్నావు, నేను వాళ్ళని చంపను, వీళ్ళని చంపను, వాళ్ళు పెద్దవాళ్ళు, వాళ్ళు గురువులు, ఇవన్నీ మాట్లాడుతున్నావు. ఇవన్నీ మాట్లాడుతూ మళ్ళీ నన్నే శరణ పొందుతున్నాను అంటున్నావు, నన్నే చెప్పమని అడుగుతున్నావు, గురువునిగా నువ్వే గురువువి నాకు, నీ దగ్గర నువ్వే చెప్పు నాకు అని చెప్పినని అడుగుతున్నావు అని చెప్పినని అంటున్నారు. అంటూ, నువ్వు నాకు మిత్రుడివి కదా అర్జున, మిత్రుడంటే గౌరవభావం ఉండదు, స్నేహితుడంటే అరే ఎవరే ఏంట్రా ఇది తప్పురా, ఇది కరెక్ట్రా, డైరెక్ట్గా మాట్లాడుకుంటారు.
భుజం మీద భుజం చేసుకొని ఆ విధంగా మాట్లాడుకుండే మనము నేను నీ గురువు అంటే అది కుదరదు. నువ్వేం చేస్తావంటే పెద్దవాళ్ళు ఎవరైనా ఉంటే మీ వంశంలో ఎవరైనా పెద్దవాళ్ళు ఉంటే వాళ్ళని గురువుగా చేసుకో. వాళ్ళని అడుగు, ఇప్పుడు పరిస్థితి ఏం చేయాలి నేను అని వాళ్ళని అడుగు, వాళ్ళు చెప్తారు అని చెప్పినని కృష్ణ భగవానుడు చెప్పారు. చెప్పి పెద్దవాళ్ళు ఎవరున్నారు, ఎవరిని అడగాలి నేను? దానికి కృష్ణుడే చెప్పారు, భీష్ముల వారు పెద్దవాళ్ళు వంశంలో, కానీ ఆయన శత్రుపక్షంలో ఉన్నారు. ఆయనకన్నా పెద్దవాళ్ళు ఉన్నారు మీ వంశాన్ని ఉద్ధరించిన వాళ్ళు. ఎవరు? వ్యాస భగవానుడు. ఆయన మీకు పెద్దవాడు. ఆ వ్యాసుడు వస్తాడు, వ్యాసుడిని అడుగు, వ్యాసుడిని గురువుగా చేసుకో, ఆయన ఏం చెప్తే అది చెయ్యి అని చెప్పనని ఆ కృష్ణ భగవానుడు అర్జునుడికి చెప్తారనమాట. చెప్తే అప్పుడు అర్జునుడు వెంటనే రాజ్యభోగాలు అనుభవించు, చక్కగా యుద్ధం చెయ్యి, రాజ్యభోగాలు అనుభవించు. ఎందుకు? రాజ్యభోగాలు అనుభవించకుండా నువ్వు సన్యాసం తీసుకుని వెళ్ళిపోతాను, భిక్షాటం చేస్తానంటున్నావు, ఇది కరెక్ట్ కాదు నీది. మీ పెద్దవాళ్ళు ఎవరైనా ఉంటే వాళ్ళని కూడా అడుగు, ఏది కరెక్ట్ అన్నది వ్యాసుల వారిని అడుగు అని చెప్పారు. ధర్మం పట్ల నేను మోహితుడినైపోయి ఉన్నాను, కాబట్టి నాకు సరైన కారణం కనిపించటం లేదు, ఏం చేయాలి, ఎలా చేయాలి, అనిశ్చయ స్థితిలో ఉన్నాను అని చెప్పినాను. అర్జునుడు మొత్తుకుంటున్నాడు. కానీ ఒక గురువు ఒక శిష్యుడిని అంత తొందరగా యాక్సెప్ట్ చేయడు. శిష్యుడు కరెక్ట్గా మాట వింటాడు, సరైన వాడు అనే ఇది వస్తేనే యాక్సెప్ట్ చేస్తారు గురువు. అది ఇక్కడ ఏముంది అసలు, గురువుగా చేసుకుంటున్నాను, నువ్వే నా శోకాన్ని తీర్చాలి, నువ్వే చెప్పు, ఎలా చెబితే అలా చేస్తానని చెప్పినని అర్జునుడు అంటున్నారు. ఇప్పుడు ఈ విషయాలన్నీ కూడా సంజయుడు చెప్తున్నారు. మళ్ళీ సంజయ్ ఉవాచ ఏవం ముక్త్వా హృషికేశం గుడాకేశ పరంతపా నయోత్సైతి గోవిందం ముక్త్వా తూష్ణీం బభువః. సంజయుడు చెప్తున్నారు, శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో గోవిందా నేను యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడు. నేను యుద్ధం చేయలేను, ఏం చేయాలో నువ్వు చెబితే చేస్తా, నా మనస్థితి సరిగ్గా లేదు, ఏది నిశ్చయించుకోలేని పరిస్థితుల్లో ఉన్నానని చెప్పినని ఆయన పాదాల దగ్గర కూర్చుండిపోయాడు అని చెప్పినని సంజయుడు చెప్పారనమాట. అంటే నువ్వు ఎక్కువ ఏమి ఆశపడవాకు ధృతరాష్ట్ర, ఓ రాజా, అక్కడ కృష్ణుడు ఉన్నాడు, అర్జునుడు వెళ్ళిపోతున్నాడే సన్యాసం తీసుకొని, మనదే రాజ్యం అనుకుంటున్నావేమో నువ్వు, కానీ అది జరగదు అని చెప్పిన సంజయుడు నర్మగర్భంగా ఇక్కడ చెప్పడం జరిగింది ధృతరాష్ట్రుడికి. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసు నగతాసూంశ్చ నానుశోచంతి పండితాః. ఇప్పుడు ఓకే చెప్పడం మొదలు పెట్టారు ఆయన. యుద్ధం చేయనని చెప్పి ఏడుస్తూ కూర్చున్నారు ఆ పాదాల దగ్గర. అప్పుడు ఇంకా కృష్ణుడు ఏం చేస్తారు, చెప్పడం మొదలు పెట్టారు. గురువుగా ఆయన శిష్యుడుగా అంగీకరించారు, ఈయన గురువుగా చెప్పడం మొదలు పెట్టారు. ఆత్మతత్వాన్ని గురించి చెప్పడం మొదలు పెట్టారు. అశోచ్యానన్వశోచస్త్వం, శోకించదాన్ని గురించి చూడని దాన్ని గురించి శోకిస్తున్నావు. ప్రజ్ఞావాదాంశ భాషే, ఒక తెలివిగలవాడు, ఒక వివేకవంతుడు
చనిపోయిన వాళ్ళని గురించి ఎవరు కూడా దుఃఖించరు. వారి గురించి కానీ బతికున్న వారి గురించి కానీ కూడా దుఃఖించరు వాళ్ళు పండితులు. గతాసూన అగతాసూంశ్చ అంటే ఈ స్థూల శరీరం గతాసూనః అగతాసూంశ్చ. స్థూల శరీరం అయిపోతుంది, దాని పని నశించిపోతుంది. సూక్ష్మ శరీరం ఉంటుంది. అది ఆ ఉండే దాని గురించి ఉండని దాని గురించి, ఉండని ఈ దేహం గురించి, ఉండే ఆ సూక్ష్మ శరీరం గురించి దేని గురించి కూడా దుఃఖపడ్డు వివేకవంతుడు. నాను శోచంతి పండితాహ, పండితులు ఎవరు కూడా దుఃఖించరు అని చెప్పనని చెప్పారు ఇక్కడ. నత్వేవాహం జాతునాసన్ నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఆత్మ అనాది, ఎప్పటి నుంచో ఉన్నది ఇది ఆత్మ. పరమాత్మ కూడా అనాది, ఆత్మకు చావలేదు. అట్లాగే పరమాత్మ కూడా ఎప్పటి నుంచో ఉన్నారు ఆయన. మొత్తం కూడా ఆయన భగవంతుడి స్వరూప శక్తి అయింది, కృష్ణ భగవానుడిది. ఈ స్థూల శరీరం నశించిపోతుంది, ఈ దేహం నశించిపోతుంది. నత్వేవాహం జాతునాసు, నేను కానీ నువ్వు కానీ నత్వేవాహం, నత్తు ఏవ అహం జాతునాసం. అహం అంటే నేను, నేను పరమాత్మని అని కృష్ణ భగవానుడు చెప్తున్నారనమాట. నేను పరమాత్మని, నేను అహం, నేను లేనన్నది లేదు. భూత భవిష్యత్ వర్తమాన కాలాల్లో అన్ని కాలాల్లో అన్ని సమయాల్లో ఎప్పుడు కూడా నేను ఉన్నాను. అలాగే నత్వం అంటే నువ్వు కూడా ఎప్పటికీ ఉన్నావు. ఆత్మ, నువ్వంటే ఏంటి? ఆత్మ. ఆ జీవాత్మ కూడా ఎప్పటికీ కూడా ఉంది. నేమే జనాధిపాహ అంటే ఈ రాజులు, జనాధిపాహ ఈ రాజులందరూ కూడా ఉంటారు. నేనుంటాను, నువ్వు ఉంటావు, రాజులందరూ కూడా ఉంటారు. భవిష్యామః, నేను నువ్వు రాజులు భవిష్యత్తులో కూడా ఉంటాం. ముందరున్నాము, ఇప్పుడు ఉంటున్నాము, మళ్ళీ భవిష్యత్తులో కూడా, భూత భవిష్యత్ వర్తమాన కాలాలు ఎప్పుడు కూడా మనం ఉంటాము. లేని సమయం అంటూ ఏది లేదు అని చెప్పినని భవిష్యామః, నేను నువ్వు రాజులు భవిష్యత్తులో కూడా ఉంటాం. జీవాత్మ పరమాత్మ కూడా అనాది నుంచి ఉన్నాయి. మరి ప్రియమైన వ్యక్తి చనిపోతే ఏడుస్తూ ఉంటాం ఎందుకని? ఎప్పటి నుంచో ఉన్నది జీవాత్మ ఉంది, పరమాత్మ కూడా ఉన్నారు. ఆత్మతత్వాన్ని తెలుసుకో, నువ్వు యుద్ధం చెయ్యి. శరీరం నశించిపోతుందంటే ఆత్మ ఎప్పటికీ కూడా స్థిరంగా ఉంటుంది అని చెప్పనని చెప్పారనమాట. స్థూల శరీరం నశించిపోతుంది, సూక్ష్మ శరీరం ఏమవుతుంది? ఆ ముక్తిని పొందేదాకా సూక్ష్మ శరీరం ఉంటుంది ఎప్పటికీ కూడా. అని చెప్పనని చెప్పారు. ఇంకా ఆత్మజ్ఞానం చెప్తున్నారు. ఇంకా కృష్ణ భగవానుడే చెప్తున్నారు అనమాట అర్జునుడికి. దేహినోస్మిన్ యథా దేహే కౌమారం యవ్వనం జరా తదా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. దేహదారి దేహంలో బాల్యం నుంచి యవ్వనానికి, దాని నుంచి ముసలితనానికి క్రమంగా సాగిపోతుందో అదేవిధంగా మరణ సమయంలో జీవాత్మ మరి ఒక దేహాల్లోనికి ప్రవేశిస్తుంది. వివేకవంతులు ఈ విషయానికి ఆందోళన పడరు. ఇప్పుడు ఇక్కడ చూడండి, చిన్న పిల్లవాడు బాల్యం, కౌమారం, యవ్వనం, వార్ధక్యం 4 దశలు పొందుతుంది ఈ దేహం అన్నది. మార్పులు చెందుతూ ఉంటుంది. బాల్యంలో మనకి పళ్ళు ఉండవు, చిన్నపిల్లలు చిన్నగా ఉంటారు, నడవలేము, పాకను కూడా పాకలేము. పుట్టినప్పుడు ఆ ఊరికే అలా పడుకొని ఉంటాం.
తర్వాత కొన్ని నెలలు అయ్యేటప్పటికి వాళ్ళకి నడకొస్తుంది, మాటలు వస్తాయి, అన్నీ కూడా నేర్చుకుంటారు వాళ్ళు. వాళ్ళ దేహం మార్పు చెందుతుంది, పెద్దవాళ్ళు అవుతారు, దేహ ఆకృతి కూడా మారుతుంది. బాల్యం తర్వాత కౌమారం, కౌమారావస్థ, తర్వాత యవ్వనం. యవ్వనానికి వచ్చేటప్పటికి చక్కగా ఉద్యోగం చేస్తూ ఉంటారు, అంతా చదువు అవంతా అయిపోతుంది, వాళ్ళ వివాహం జరుగుతుంది, వాళ్ళకంటూ ఒక సంసారం ఏర్పడుతుంది, వాళ్ళ రూపంలో కూడా మార్పు వచ్చేస్తుంది. వార్ధక్యం, ముసలితనం వస్తుంది. ముసలితనం వచ్చేటప్పటికి వచ్చిన జుట్టంతా కూడా ఊడిపోతుంది, పళ్ళు ఊడిపోతాయి, చర్మంలో కూడా ముడతలు వచ్చేస్తాయి, కళ్ళు సరిగా కనిపించవు, చెవులు సరిగా వినిపించవు, మార్పు వచ్చేస్తుంది, ప్రతి అవయవంలో కూడా మార్పు వచ్చేస్తుంది ముసలితనం వచ్చేటప్పటికి. మనం ప్రతి అవస్థని కూడా మనము ఆనందంగా అనుభవిస్తున్నాం. దీన్ని ఆ శరీరంలో వచ్చే ప్రతి మార్పుని అనుభవిస్తున్నాం మనం. ఆ చిన్నపిల్లవాడు పుట్టినప్పుడు వాడు పాకుతుంటే ఆనందిస్తాం, వాడు కూడా ఆనందిస్తాడు, అబ్బా నేను పాకగలుగుతున్నాను, దబ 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 పాకుతాడు, తప్పడడుగులేస్తూ నడుస్తాడు, ఆనందం. ఎట్టాగైనా సరే ఆ గోడ పట్టుకొనైనా నడుద్దాం అనుకుంటాడు. బర్త్డేలు చేసుకుంటూ ఉంటాం, 1 సంవత్సరం అయిపోయింది, 2 సంవత్సరాలు అయిపోయినాయి, ఆనందంగా అందరినీ పిలుస్తాం, హ్యాపీగా బర్త్డేలు చేసుకుంటూ ఉంటాం ఆనందంగా. మరి అట్లా నువ్వు ఎందుకు ఆహ్వానించలేకపోతున్నావు? ముసలితనం వచ్చేసిన తర్వాత ఈ దేహం అయిపోతుంది కదా, ఈ దేహం పని అయిపోతుంది కదా, కాబట్టి ఆ నశించిపోయిన దేహము గురించి ఏడవద్దు నువ్వు. ఒక మనిషి నీళ్ళల్లో కొట్టుకుపోతూ ఉంటే ఆ చొక్కాని పట్టుకొని, ఆ చొక్కా పట్టుకొని చొక్కా రక్షించాలని చూస్తామా? దేహాన్ని రక్షించాలని, లోపలున్న ఆత్మని రక్షించాలి, అదే మనిషిని రక్షించాలని చూస్తాం. అట్లాగే ఈ మనిషి దేహాన్ని కాదు నువ్వు చూడాల్సింది, లోపలున్న ఆత్మని, స్థిరంగా ఎప్పటికీ ఉండేటువంటి ఆత్మని అని చెప్పనని ఆత్మతత్వాన్ని చెప్పారు ఇక్కడ. ఈ దేహము పాంచభౌతిక శరీరం అన్నమాట. మొత్తం కూడా గాలి, తర్వాత ఎర్త్, ఫైర్, అగ్ని, వైశ్వానరాగ్ని, వాటరు, స్కై, ఆకాశం అంటే ఖాళీ ప్రదేశం, ఇవన్నీ కూడా ఉంటుంది మన శరీరంలో. నీరు ఉంటుంది, గాలి ఉంటుంది, మట్టి ఉంటుంది, తర్వాత వాటర్ ఉంటుంది, ఖాళీ ప్రదేశం కూడా ఉంటుంది. లోపల జఠరాగ్ని, ఫైర్ అంటే ఆకలి, జఠరాగ్ని ఉంటుంది మనకి లోపల. ఇవన్నీ ఈ 5 పంచ విషయాలతో ఈ విధంగా శరీరం ఏర్పడింది. శరీరం ఏర్పడిన తర్వాత ఆ శరీరంలో మొత్తం కూడా ఈ హెయిరు, ఇవన్నీ కూడా ఇవన్నీ కూడా హెయిరు, ఐస్, పంచ జ్ఞానేంద్రియాలు వస్తాయి, పంచ కర్మేంద్రియాలు వస్తాయి, ఇవన్నీ కూడా వస్తాయి. వచ్చిన తర్వాత ఓ దేహం ఏర్పడిన తర్వాత ఆ దేహంలో ఆత్మ ఉంటుంది, ఆత్మ ఏర్పడుతుంది. ఆత్మ ఏం చేస్తుంది? ఆత్మదేంటి? ఎప్పుడు కూడా ఆత్మ పని ఏంటి? పరమాత్మని సేవించడంలో ఆనందాన్ని పొందుతుంది. కానీ ఆత్మ మన శరీరంలో ప్రవేశించేటప్పటికీ అది అన్నీ నేనే అనుకుంటుంది, తను మర్చిపోతుంది. మర్చిపోయి దేహం నాది, దేహంతో సంబంధం ఉన్న వాళ్ళందరూ కూడా నా వాళ్ళు, వాళ్ళతో సంబంధం ఉన్న వాళ్ళందరూ కూడా నాకు బంధువులు అనుకుని దాంట్లో అవిద్యతో ఆవరించటం వలన ఆత్మ తను మర్చిపోతుంది. ఇక్కడ ఒక కారు డ్రైవ్ చేస్తున్నాం, డ్రైవ్ చేసేటప్పుడు యాక్సిడెంట్ అయింది. యాక్సిడెంట్ అయితే ఆ ₹1,00,00,000 కారు వెంటనే షెడ్కి వాళ్ళకి కాల్ చేద్దాం అనుకుంటామా, లేకపోతే అంబులెన్స్కి కాల్ చేస్తామా? ఒక వ్యక్తిని రక్షిద్దాం అనుకుంటామా, ఒక కార్ని రక్షిద్దాం అనుకుంటామా, ఒక కార్ని బాగు చేయించాలనుకుంటామా? అలాగే ఇక్కడ దేహం మొత్తం కూడా దేహం, ఇది ఈ పంజరం అన్నది దేహం. ఈ దేహంలో ఉన్నటువంటి ఆత్మ చిలక,
ఈ పందిరాన్ని తుడుచుకుంటూ శుభ్రం చేసుకుంటూ ఎప్పుడు ఉండి ఆత్మను మర్చిపోతే ఈ విధంగా ఆత్మ నశించిపోతుంది, దుఃఖపడుతుంది అన్నమాట. అదే మనం పంజరాన్ని కాకుండా ఆత్మని, ఆత్మతత్వాన్ని తెలుసుకుని ఆత్మ జ్ఞానాన్ని పొందిన వ్యక్తికి ఆత్మ హ్యాపీగా ఆనందంగా ఎగిరిపోతుంది, వేరే మంచి దేహంలోకి ప్రవేశిస్తుంది అన్నమాట. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో అనిత్యాః తాం స్థితిక్షస్వ భారత. ఓ కౌంతేయ, సుఖ దుఃఖాలు తాత్కాలికంగా కలగడం, కాలక్రమంలో అవి పోవడం, చలికాలం ఎండాకాలం వచ్చిపోవడం లాంటివి. కలత చెందకుండా వాటిని ఓర్చుకోవడం మనిషి తప్పక నేర్చుకోవాలి. ఇవి ఇంద్రియ అనుభూతి వలన కలుగుతున్నాయి. ఇంద్రియ అనుభూతి మనకేంటి, సుఖం వస్తుంది. సుఖం వచ్చినప్పుడు బాగా హ్యాపీగా ఎంజాయ్ చేస్తాం. కళ్ళతో సినిమా చూస్తున్నాం, కళ్ళు ఆనందపడతాయి. నాలికతో తింటున్నాం, చాలా రుచిగా ఉంది పదార్థం, నాలిక సంతోషపడుతుంది హ్యాపీగా. ఆ ఇంద్రియ తృప్తి అనమాట, ఆ ఇంద్రియ అనుభూతి అది. సుఖ దుఃఖాలు అనేవి కారంగా ఉంది, చేదుగా ఉంది, రుచిగా లేదు, నాలిక కష్టపడుతుంది తినలేక. అబ్బా నాకొద్దు, తినను నేను, పక్కకు పెట్టే అంటాం. అనుభూతి అది. మనం చూసే వస్తువు బాగలే, అక్కడ బాగుండకపోతే చూడం, అబ్బా వెళ్ళిపోతాం ఇక్కడి నుంచి, వద్దు, చూడలేకుండా ఉన్నాం అనుకుంటాం. అదే వినలేకుండా, ఇదంతా ఇంద్రియాలు, ఇంద్రియాల అనుభూతి అది. అంతేగాని సుఖ దుఃఖాలు ఇవన్నీ కూడా తాత్కాలికంగా, అవి ఎప్పటికీ ఉండవు. అవి ఎట్లా వర్షాకాలం వచ్చి వెళ్ళిపోయి మళ్ళీ ఇంకో కాలం వస్తుందో, ఎండాకాలము మనం ఏం చేస్తాం, ఎండాకాలంలో గొడుగు వేసుకొని తిరుగుతాం, లేకపోతే ఫ్యాన్ వేసుకుంటాం, లేకపోతే ఒక ఇది ఏసీ వేసుకుంటాము. మనం చేయాల్సిన కార్యక్రమాలు వదిలేస్తున్నామా? వదిలేయట్లా, అన్ని పనులు జరుగుతున్నాయి. అదేవిధంగా చలికాలమైనా అంతే, స్వెట్టర్లు వేసుకుంటున్నాం, మన పనులన్నీ మనం చేసుకుంటున్నాం. ఎండాకాలం కానీ, వర్షాకాలం కానీ, చలికాలం కానీ, ఏ కాలమైనా సరే ఆ కాలాలు వస్తూ పోతూ ఉంటాయి. వాటి గురించి వచ్చినాయని కష్టపడుతూ, బాధపడుతూ, దిగులు పడుతూ మన పనిని మనం మర్చిపోతున్నామా? మర్చిపోవట్లేదు, ఓర్చుకోవడం నేర్చుకుంటున్నాం. ఓర్పు అనేది కావాలి మనిషికి, అది నేర్చుకోవాలి. అవన్నీ కూడా ఇంద్రియ అనుభూతి వల్ల కలుగుతూ ఉంటాయి అని చెప్పనని చెప్తున్నారనమాట కృష్ణ. నువ్వు చెప్పిన తత్వం సత్యమే, కానీ అది బాగానే ఉంది, కానీ అవివేకం కలిగిన నా మనస్సు అనర్థాలకు కారణం అవుతున్నది, శోకమోహాలు కలిగి ఉంటున్నది. అనేక వృత్తులు కూడా అనర్థాన్ని కలిగిస్తున్నాయి నాకు. మనస్సుకు సంబంధించినటువంటి అనేక వృత్తులు నాకు మనస్సుని బాధ పెడుతున్నాయి, దుఃఖాన్ని కలుగజేస్తున్నాయి. ఏం చేయమంటావు నన్ను అని చెప్పినని అడిగారనమాట. నువ్వు చెప్పిందంతా బాగానే ఉంది, నాకు అర్థమవుతున్నది, కానీ మనసు కష్టపడుతున్నది, బాధపడుతున్నది. బాగా అర్థం చేసుకున్నావు అర్జున, కానీ అన్నింటికి మనస్సే కారణం అని కూడా అర్థం చేసుకున్నావు. నెక్స్ట్ చూద్దాం మనం అని చెప్పినని ఆయన నెక్స్ట్కి వెళ్తున్నారు. ఇప్పుడు నజయతే మ్రియతే వా కదాచిత్ నయం భూత్వా భవితా వా న భూయః అజో నిత్యస్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. ఆత్మకు పుట్టడము, చావడం అనేవి లేవు. అది ఒకప్పుడు ఉంటుంది, మరొకప్పుడు లేకపోవడం అనేది లేదు. జన్మరహితము, శాశ్వతము, అనాది సిద్ధమైన ఆత్మ నిత్యం. అందువల్ల శరీరాన్ని నాశనం చేసినా అందులోని ఆత్మ మాత్రం చావదు అని చెప్పనని చెప్పారు. దేహం మార్పులు చెందుతూ ఉంటుంది, పుట్టడం చావడం అనేది లేదు. దేహానికి 6 మార్పులు చెందుతుందిట.
పుడుతుంది. ఒక చిన్న పురుగు ఉంటుంది. ఆ పురుగు పుడుతుంది. ఒకే రోజు దానిది కాలం. ఆ జీవిత కాలం ఒకటే రోజు. పుడుతుందది. పుట్టిన తర్వాత కొంచెం పెరుగుతుంది. పెరిగిన తర్వాత ఇంకొంచెం పెరుగుతుంది. పెరిగిన తర్వాత అది పునరుత్పత్తి చేస్తుంది. పునరుత్పత్తి చేస్తుంది. పునరుత్పత్తి చేసిన తర్వాత అది ఆనందపడుతుంది. అట్లా స్థిరంగా ఉంటుంది కొంత. స్థిరంగా ఉన్న తర్వాత ఆ లైట్‌కి అట్రాక్ట్ అవుతుంది. అట్రాక్ట్ అయ్యి ఎగిరి ఆ లైట్‌ని ఆకర్షణకు గురైతుంది. ఆ కాంతి ఆకర్షణ గురై చచ్చి పడిపోతుంది. అంటే దానిలో కూడా 6 మార్పులు చెందుతుందనమాట. ఒకే రోజు 6 మార్పులు చెందుతుంది. అదే మనిషి దేహం 100 సంవత్సరాలు. 100 సంవత్సరాలు బాల్యము, కౌమారము, యవ్వనము, వార్ధక్యం. ఈ 4 అవస్థలు కూడా అనుభవిస్తాడు. పుడతాడు. పుట్టిన తర్వాత కొంచెంగా పెరుగుతాడు. పెరిగిన తర్వాత ఇంకొంచెం పెరుగుతాడు. పెరిగిన తర్వాత మళ్ళీ స్థిరంగా ఉంటాడు. ఉన్న తర్వాత ఏదో విద్యలు అవన్నీ నేర్చుకుంటాడు. ఇంకొంచెం పెరుగుతాడు. అట్లా 6 అవస్థలు శరీరం కూడా యవ్వనము, కౌమారము, యవ్వనము ఇవన్నీ కూడా అవస్థలు అనుభవిస్తుంది శరీరం. మార్పులు చెందుతుంది. తర్వాత వార్ధక్యం వస్తుంది. వార్ధక్యం వచ్చేటప్పటికి ఈ జుట్టు మొత్తం నెరిసిపోతుంది. మొత్తం అంతా అయిపోతుంది. అయిపోయిన తర్వాత ఆ దేహం పని అయిపోతుంది. ఒక చొక్కా చొక్కా చీకిపోతుంది. ఆ చీకిపోయిన చొక్కాతో సమానం అన్నమాట దేహం. ఆ చొక్కా చీకిపోతే ఏమవుతుంది? ఆ చొక్కానే నాకు చాలా ఇష్టం, నేను వేసుకుంటాను అని వేసుకున్నారనుకోండి, ఎక్కడికక్కడ పటా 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 చిరిగిపోతుంది. మన శరీరం మీద నిలబడదది. అదేవిధంగా దేహం కూడా దాని పని అయిపోయినప్పుడు అది వెళ్ళిపోతుంది, నశించిపోతుంది. దాన్ని పూడ్ చేయటమో కాల్ చేయటమో ఏదో ఒకటి చేస్తారు ఆ దేహాన్ని. కానీ సూక్ష్మదేహం అలాగే ఉంటుంది. ఆత్మ ఆత్మ ఏం చేస్తుంది? మన కర్మల్ని క్యారీ చేస్తుంది. మనం చక్కగా అన్నీ ఎంజాయ్ చేస్తూ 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 బ్యాగ్ నింపుకున్నాం అనుకోండి, బ్యాగ్ మొయ్యలేక మళ్ళీ ఇప్పుడున్నటువంటి స్థితి కన్నా కూడా డౌన్ ఫాల్ దాంట్లోకి వెళ్ళిపోతుంది, ఆ దేహంలోకి వెళ్ళిపోతుంది. మనం మంచి కర్మలు చేసుకున్నాం, అప్పుడు మనకు వచ్చేది అప్పర్ పొజిషన్, కొంచెం పై స్థాయి వస్తుంది, ఆ దేహంలోకి ప్రవేశిస్తుంది అన్నమాట. అట్లా ఆత్మ అనేది వెళ్ళిపోతుంది దీంట్లో నుంచి, దేహంలో నుంచి. పుట్టడం చావటం అనేది ఆత్మకు లేవు. అది చచ్చిపోయేటప్పటికే ఆత్మ ఏంటంటే, ఆత్మ పరమాత్మ ఉన్నప్పుడే మన శరీరంలో చైతన్యం ఉన్నట్లు. మనది డెడ్ బాడీ అయిపోతుంది ఆత్మ వెళ్ళిపోయిందంటే. దానిలో కదలికలు ఉండవు అన్నమాట, ఆ చైతన్యం ఉండదు. అదే చెప్తున్నారు ఇక్కడ, పుట్టడం చావడం అనేవి లేవు ఆత్మకి. ఆత్మ మళ్ళీ ఇంకొక శరీరంలోకి వెళ్ళిపోతుంది. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్ అన్యాని సంయాతి నవాని దేహి. మనిషి చినిగిపోయిన పాత బట్టల్ని విడిచిపెట్టి కొత్త బట్టలు వేసుకున్నట్టుగా ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఆత్మ ఏమవుతుంది? ఆ శరీరం వదిలేసేసి మళ్ళీ కొత్త శరీరంలోకి ప్రవేశిస్తుంది. ఇంకో శరీరం, మనం చేసిన కర్మల్ని బట్టి మనకి శరీరం అనేది ఏర్పడుతుంది అన్నమాట. ఆ శరీరంలో ప్రవేశిస్తుంది. మనం మంచి కర్మలు చేశాము, ఏ భక్తుడుగానో లేకపోతే అలా బాగా డబ్బున్న వాళ్ళ ఇంట్లోనో పుణ్యాత్ములకు పుత్రులుగాను అట్లా జన్మిస్తాం. లేదు, అన్ని పాపకర్మలే చేసాం, ఏ పందిగానో కుక్కగానో అట్లా జంతు జన్మలు కూడా వస్తాయి. ఆ దేహం లభిస్తుంది అనమాట. మనం దేన్నైతే మనం ఏ విధంగా అయితే కర్మలు చేశామో, దేన్నైతే ఎక్కువ ఇష్టపడుతూ ఉన్నామో ఆ విధమైనటువంటి మనకి దేహాలు లభిస్తూ ఉంటాయి. 84 లక్షల జీవరాశుల దేహాలన్నీ మారిన తర్వాత మనకి
మానవ జన్మ అనేది వచ్చిందనమాట. ఈ మానవ జన్మలోనే మనకి ఆ భగవద్ధామానికి చేరుకోవడానికి, మనకి భగవంతుడి భక్తి చేసుకోవడానికి అవకాశం ఎక్కువగా ఉన్నది ఎప్పుడు అంటే ఈ మానవ జన్మలోనే. మనం ఏం చేస్తున్నాం? ఇంద్రియ తృప్తి కోసంగా 24 అవర్స్ 24 అవర్స్లో మూడొంతులు కాదు, మొత్తం 90% మనం ఇంద్రియ తృప్తి కోసమే యూజ్ చేస్తున్నాం దాన్ని. డబ్బు సంపాదన సంపాదన సంపాదన, మూటలు కట్టేస్తున్నాం. మూటలు కట్టి ఆ మూటలన్నీ వదిలేస్తాం, వెళ్ళిపోతాం. ఏం చేసావురా, నీకు మానవ జన్మ వచ్చింది, ఏం చేసావురా అని భగవంతుడు ఏం లేదు ఉత్త చేతులు చూపిస్తాం. ఏమీ లేదు, ఏం చేయలేదు. రామాని కూడా ఒక్కసారి అనుకోవడానికి నాకు టైం లేదండి, భగవద్గీత క్లాసెస్ జాయిన్ అవ్వడానికి టైం లేదు, నేర్చుకోవడానికి టైం లేదు, కృష్ణ అనలేం మేము, మాకు సమయం సరిపోదు అంటాం. ఈ సమయం ఎక్కువ మనం ఆధ్యాత్మికంగా మనం ఉంచుకోవాలి. భౌతికమైన విషయాలు, ఇవి ఇంద్రియ తృప్తి, ఇవన్నీ కూడా కొంచెం తగ్గించుకుంటే అప్పుడు మన వర్క్ ఇది కూడా లోడ్ కూడా తగ్గుతుంది. తగ్గినప్పుడు మనం ఆత్మని సంతృప్తి పరిచేందుకు ప్రయత్నం చేస్తాం అన్నమాట. ఇప్పుడేంటి, చిరిగిపోయిన బట్టలను వదిలేసేసి ఆత్మ వేరే చిరిగిపోయిన పాత బట్టలను విడిచిపెట్టి కొత్త బట్టలు వేసుకుంటాం మనం. అదే విధంగా ఆత్మ కూడా ఈ దేహం వదిలేస్తుంది అనమాట. ఈ దేహం పని అయిపోయినప్పుడు ఈ దేహాన్ని వదిలేసి వేరే కొత్త దేహాన్ని స్వీకరిస్తుంది. నైనం ఛిన్నంతి శస్త్రాణి నైనం దహతి పావకః న చైనం క్లేదయంత్యాపో న శోషయతి మారుతః. ఈ ఆత్మను ఆయుధాలు ముక్కలు చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి ఆరిపోనట్లే. ఆత్మ చాలా సూక్ష్మంగా ఉంటుంది. ఆత్మ ఎంతంటే మన వెంట్రుక టిప్పులో 10,000 వంతు ఉంటుందిట. ఆత్మ చాలా చిన్నగా ఉంటుంది. అది దాన్ని పట్టుకోలేము అసలు. ఆత్మకి ఆయుధాలు ఏమి చేయలేవు దాన్ని. తర్వాత అగ్ని ఇప్పుడు ఒక దేహం అయిపోయింది, ఆ దేహం పని అయిపోయి చనిపోయినప్పుడు వాళ్ళని తీసుకెళ్ళి తగలబెడతారు. తగలబెట్టినప్పుడు అప్పటికే ఆ ఆత్మ వెళ్ళిపోతుంది, బయటికి వెళ్ళిపోతుంది. ఆ దేహం తగలబడిపోతుంది అంతే. పూర్తి చేస్తారు, పూర్తి చేసినప్పుడు ఆ దేహాన్ని పూడుస్తారు అంతే. ఆత్మ బయటికి వెళ్ళిపోతుంది. అగ్ని కాల్చలేదు, నీళ్లు కూడా తడపలేవు, గాలి ఆరిపోనట్టు చేయలేదు అని చెప్పనని చెప్తున్నారు. అంటే ఆత్మ శాశ్వతంగా ఉంటుంది. జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాత్ పరిహార్యేర్థే నత్వం శోచితుమర్హసి. పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసం నీవు శోకించొద్దు. జాతస్య హి ధ్రువో మృత్యుః, పుట్టినవాళ్ళు జాతస్య హి పుట్టినవాడు, ధ్రువం జన్మ మృతస్య చ పుట్టినవాడు మళ్ళీ చచ్చిపోవాల్సిందేవాడు. చచ్చిపోయిన వాడికి మళ్ళీ జన్మం తప్పదు. చచ్చిపోయి మళ్ళీ ఇంకో దేహంలో తీసుకొని మళ్ళీ జన్మిస్తాడు, ఇంకో దేహంలో ప్రవేశిస్తుంది ఆత్మ. కాబట్టి ఈ విషయం గురించి నువ్వు ఎక్కువగా శోకించవాకు, దిగులు పడవాకు అని చెప్పనని భగవంతుడు చెప్తున్నారు. దేహే నిత్యం అవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. అర్జున, అన్ని దేహాల్లోనూ ఉండే ఆత్మకు చావులనేది లేదు. అందువల్ల ఈ ప్రాణుల గురించి నీవు దుఃఖింపనవసరం లేదు. అందరి దేహంలో ఉంటుంది ఆత్మ. అంతేగాని ఆ దేహాల గురించి ఎక్కువగా నువ్వు ఆలోచించి దుఃఖపడవాకు, ఆత్మని గురించి ఆలోచించు నువ్వు అని చెప్పిన ఆత్మతత్వాన్ని బోధిస్తున్నారు అన్నమాట. హరేర్నామ సింప్లీ అంటే హరేర్నామైవ కేవలం అంటే ఆ హరినామాన్ని మనం చాంటింగ్ ఎప్పటికీ కూడా భగవంతుడి నామాన్ని మనము జపం చేస్తూ ఉండాలి. దాన్ని మించింది ఇంకొకటి లేదు అని చెప్పనని
చిన్న ప్రహ్లాదుడి దగ్గర నుంచి మనకి చెప్పింది ఏంటి? ప్రహ్లాదుడిని ఎందుకు చూపిస్తున్నారు మనకి? ప్రహ్లాదుడు చిన్న కడుపులో ఉన్నప్పటి నుంచే భక్తిని చేశాట. అంటే మనం కూడా అలా చేయాలి. కనీసం ప్రహ్లాదు గురించి తెలిసినప్పటి నుంచి అయినా మనం నారాయణ నారాయణ కృష్ణ కృష్ణ అనుకోవడం మొదలు పెట్టాలి. లేకపోతే ఈ జన్మ వేస్ట్ అయిపోతుంది అనమాట. అతో ప్రాప్స్యసి స్వర్గం జిత్వా భోక్ష్యసే మహీ తస్మాదుత్తిష్ట కౌంతేయ యుద్ధాయ కృత నిశ్చయః. ఓ కుంతిపుత్రుడా, ధర్మ యుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలను అనుభవిస్తావు. అందువల్ల కృత నిశ్చయంతో లేచి యుద్ధం చెయ్యి. నువ్వు ధర్మ యుద్ధంలో మరణించావు అనుకో, స్వర్గానికి వెళ్తావు. లేదు, నీకు విజయం సాధించావు, సుఖాలు అనుభవిస్తావు, నువ్వు చక్కగా రాజు అవుతావు, భోగించు. ఎందుకు నువ్వు ఈ విధంగా యుద్ధం చేయనంటున్నావు? కృత నిశ్చయుడుగా నిశ్చయానికి రా, యుద్ధానికి రెడీ అయిపో అని చెప్తున్నారు అనమాట. ఏషా తే విహిత సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యా పార్థ కర్మబంధం ప్రహసిసి. ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగం అంటే ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను, వినుము. ఓ పార్థ, ఇలాంటి అవగాహనతో పనిచేసినప్పుడు నీవు కర్మబంధాల నుంచి విముక్తిని పొందుతావు. ఇప్పటి వరకు కూడా నీకు ఆత్మని గురించే చెప్పాను నేను. ఫలాపేక్ష లేని కర్మబంధాన్ని గురించి ఇప్పుడు ఎట్లా అయితే విముక్తిని పొందాలి అనే దాని గురించి చెప్తాను, విను అని చెప్పనని చెప్తున్నారనమాట ఇక్కడ. శ్లోకాస్ నెంబర్స్ చెప్పటము గుర్తుండదమ్మా. నేను ఎవరో అడిగారు నన్ను శ్లోకా నెంబర్ చెప్పండి అని. మీరు కొంచెం చూసుకోండి, కొంచెం స్క్రీన్ వైపు కూడా చూడండి. మాతాజీ స్క్రీన్ మీద చూస్తున్నాను. కొంచెం చూసుకోండి, స్క్రీన్ చూస్తూ మీరు నోట్ చేసుకోండి. ఏషా తే విహిత సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యా పార్థ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగం అంటే ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను, విను. ఉపార్థ, ఇలాంటి అవగాహనతో పనిచేసినప్పుడు నువ్వు కర్మబంధాల నుంచి విముక్తిని పొందుతావు అని చెప్పనని చెప్పారు భగవంతుడు. ఏషా బ్రాహ్మే స్థితి పార్థ నైనాం ప్రాప్య విముహ్యసి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణం రుచ్యసి. అర్జున, ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకు మళ్ళీ మళ్ళదు. మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న ఇటువంటి వ్యక్తి జనన మరణ చక్రం నుండి విముక్తి పొంది ఆ భగవంతుని దివ్యధామానికి చేరుకుంటాడు. అది అర్జున, బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకి మళ్ళదు, ఎప్పటికీ కూడా ఆ భగవంతుడి మీదే నిలబడుతుంది అనమాట. బ్రహ్మజ్ఞానం పొందిన వాళ్ళకి ఆ మరణ సమయంలో కూడా ఎప్పుడైతే వాళ్ళు ఆ భగవంతుడి నామాన్ని స్మరిస్తూ ఉన్నారో ఆ మరణ సమయంలో కూడా వాళ్ళకి అదే గుర్తుకొస్తుంది. వచ్చినప్పుడు వాళ్ళు జనన మరణ చక్రాన్ని వదిలేస్తారు, మళ్ళీ పుట్టడం అనేది ఉండదు, ఆ భగవంతుడి ధామానికి చేరుకుంటారు అన్నమాట వాళ్ళు. ఒక్క నిమిషం.
కొన్ని శ్లోకాసు స్కిప్ అయిపోయినాయి. హరే కృష్ణ. ఇది అంటే ఇక్కడ అర్జునుడికి ఏం చెప్తున్నారంటే, ఇప్పటిదాకా శరీరం గురించి ఎక్కువగా దుఃఖపడవాకు నువ్వు, అనార్యుడిలాగా ఆలోచించవాకు, ఆర్యుడివిగా నువ్వు అని చెప్పనని ఆత్మతత్వాన్ని గురించి వివరించారు భగవంతుడు. అంటే ఇప్పుడు స్థితప్రజ్ఞుడు ఏ విధంగా ఉంటాడు అన్నది చెప్తున్నారు. యదా సంహరతే చాయం కూర్మంగానివ సర్వసః ఇంద్రియాణి ఇంద్రియార్థేభ్యః తస్య ప్రజ్ఞ ప్రతిష్ఠిత. తావేలు తన అవయవాలన్నీ చిప్పలోపలికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సౌఖ్యాల గురించి కూడా ఇంద్రియాలను మళ్లించకుండా ఎవరైతే ఉంటారో, ఆ విషయ సుఖాల మీదకి ఇంద్రియాలు మళ్లించకుండా ఉంటారో వాళ్ళు స్థితప్రజ్ఞులు అని చెప్పిన. తాబేలు తనకి ఎంతవరకు కావాలో అంతవరకే ఉపయోగించుకుంటుంది ఇంద్రియాలని. ఆహారం తీసుకోవడానికి వెళ్తుంది, ఆహారం ఏదన్నా కనిపించినప్పుడు ఆ ఇంద్రియాలు బయటికి వచ్చి నడుస్తుంది అనమాట. అయిపోతుంది, అన్ని లోపలికి ముడుచుకొని ఒక చిప్ప లోపలికి వెళ్ళిపోతుంది. ఆ విధంగా నువ్వు నీ ఇంద్రియ తృప్తి కోసం ఎక్కువగా నీ శరీరాన్ని ఉపయోగించవాకు, స్థితప్రజ్ఞుడివిగా నువ్వు అని చెప్పి సుఖాల వైపుగా పరిగెత్తవాకు, విషయ సుఖాల వైపు అని చెప్పనని ఆయన చెప్తున్నారనమాట. స్థితప్రజ్ఞుడు ఆ విధంగా ఉంటాడు అని చెప్పినని చెప్తాను. అంటే అర్జునుడేమో ధర్మం ప్రకారంగా నేను యుద్ధం చేయాలి, ధర్మం ప్రకారంగా యుద్ధం చేయకూడదు, వాళ్ళ మీద ధర్మశాస్త్రం ప్రకారంగా యుద్ధం చేయకూడదు అని చెప్పనని వాదిస్తున్నాడు కృష్ణ భగవానుడితో. కృష్ణ భగవానుడేమో అర్థశాస్త్రం ప్రకారంగా నువ్వు చేసేది కరెక్ట్ కాదు, అర్థశాస్త్రం ప్రకారంగా నువ్వు క్షత్రియుడివి, అర్థశాస్త్రం ప్రకారంగా నువ్వు క్షత్రియుడివి కాబట్టి నువ్వు యుద్ధం చేయడమే కరెక్ట్ అని చెప్పినని కృష్ణ భగవానుడు చెబుతూ వచ్చారు. తర్వాత ఆత్మతత్వం చెప్పారు, తర్వాత ఇప్పుడు స్థితప్రజ్ఞుడిగా ఉండు అని చెప్పినని చెబుతున్నారు. ఇప్పుడు నెక్స్ట్ ఏం చెప్తారు చూద్దాం. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషోపజాయతే సంగా సంజాయతే కామః కామాత్ క్రోధో విజాయతే. ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి బాగా పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికలు కోపం కలిగిస్తాయి. ఆ ఇంద్రియ విషయాలు ముఖ్యంగా కామం, ఆ మైథునం మీద ఎక్కువగా మనిషికి కోరిక ఎక్కువగా ఉంటుంది. ఆ మైదన కోరిక మీద అది తీరలేదనుకోండి కోపం పెరుగుతుంది, కామం తీరకపోతే కోపం పెరుగుతుంది. ఫస్ట్ కోరిక కలుగుతుంది, ఆ కోరిక తీరకపోతే కామం కోరిక తీరకపోయేటప్పటికీ వాళ్ళకి కోపం వస్తుంది అని చెప్తున్నారు అనమాట. కోపం కామాత్ క్రోధో విజాయతే, క్రోధాన్ని కలగజేస్తుంది కామం. క్రోధాత్ భవతి సమ్మోహః సమ్మోహా స్మృతి విభ్రమః స్మృతి భ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. కోపం మూలంగా ఏమవుతుంది? అవివేకం కలుగుతుంది. మనం ఏం చేస్తున్నాం అన్నది మర్చిపోతాం. మర్చిపోయి అన్నీ కూడా తప్పులు చేస్తాం. ఎదుటి వాళ్ళని చంపేయటం, కొట్టటం, తిట్టటం, మనసా వాచ కర్మణ పూర్తిగా అన్నీ తప్పులు చేస్తాం. ఆ వివేకం అంటే వివేకాన్ని మర్చిపోతుంది, తను ఏం చేయాలన్న విషయాన్ని మర్చిపోతుంది, మరపు వచ్చేసి అవిద్య ఆవరిస్తుంది, ఆ బుద్ధి నశించిపోతుంది అనమాట. బుద్ధి నాశనం వల్ల తనను తనే నశించిపోతాడు.
ఒక వ్యక్తిని ప్రేమిస్తాడు, ఒక ఆడపిల్లని, దాని వెంబడి పడతాడు. అమ్మాయికి ఇష్టం ఉండదు. ఇష్టం ఉండకపోయినా సరే నాకు నువ్వు కావాలంటాడు. కామం, కోరిక. ఆ అమ్మాయిని పొందలేకపోతాడు. అమ్మాయిని ఏదో ఒకటి కత్తు ఏదో ఒకటి పెట్టి దాన్ని అంటే అది ప్రేమ కాదు, అది కామం, దుష్టమైనటువంటిది అనమాట. ఆ కోరిక తీరకపోయేటప్పటికి దాన్ని చంపేస్తాడు. చంపేయటమో హింసించడమో ఏదో ఒకటి చేస్తాడు. చేసేటప్పటికి అవంతా అవివేకం మూలంగా నా కోరిక తీరాలి ఎట్లాగైనా సరే కోరిక తీర్చుకోవాలి నేను అనేటువంటి అవివేకం మూలంగా తప్పు చేసేస్తాడు. తప్పు చేసేటప్పటికి శిక్ష పడుతుంది. ఆ శిక్షను తప్పించుకోవడానికి చాలా చాలా విధాలుగా ప్రయత్నం చేస్తాడు. క్రోధాద్భవతి సమోహ స్మృతి విభ్రమ, స్మృతి భ్రంశాత్ బుద్ధినాశో, బుద్ధి నశించిపోతుంది. బుద్ధినాశ ప్రణశ్యతి, బుద్ధి నశించేటప్పటికి తనే నశించిపోతాడు. తీసుకెళ్లి జైల్లో పడేస్తారు. జీవితం మొత్తం కూడా, మానవ జీవితం మొత్తం కూడా నాశనం అయిపోతుంది. వాడు ఎందుకు పుట్టాడు అన్నది కూడా తెలియకుండా జీవితాన్ని నశింపజేసుకుంటాడు. ఏషా తే విహిత సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు, బుద్ధ్యా యుక్తో ఏయా పార్థ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు జ్ఞానాన్ని నేను సాంఖ్యయోగము అంటే ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను. ఇదంతా ఇది మధ్యలో మిస్ అయింది. ఆపూర్యమాణమచల ప్రతిష్టం సముద్రమాపః ప్రవిశంతి యద్వత్, తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి న కామకామి. నిరంతరం నిండుతూ ఉన్నప్పటికీ చలించకుండా నిలిచిన సముద్రంలో నదీ జలాలు ఎలా ప్రవేశిస్తాయో అలాగే ఎవడిదో కామాలన్నీ లీనమై అణిగిపోతాయో వాడు శాంతి పొందుతాడు. భౌతిక సుఖాలకు బానిస అయిన వాడికి మోక్షం అనేది కష్టం, మోక్షం లేదు. భౌతిక సుఖాలు దేనికైనా సరే బానిసైపోతే వాడి జీవితం మొత్తం కూడా దానికే వ్యర్థమైపోతుంది అనమాట. జీవితకాలం మొత్తం కూడా వ్యర్థమైపోతుంది అని చెప్పనని చెప్తున్నారు ఇక్కడ. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి, స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణం రుచ్యసి. అర్జున, ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకి మళ్ళీ ఇది మనం చెప్పుకున్నాం. ప్రపంచ విషయాలన్నిటి మీదకి ఇంద్రియ తృప్తి కోసం వీటన్నిటి కోసం కూడా బ్రహ్మజ్ఞానం పొందిన వాడికి ఆ వాటి విషయవాంఛ ఉండదన్నమాట. ఉండకుండా వాడు ఎప్పుడు కూడా భగవంతుడి నామస్మరణలోనే మునిగిపోయి ఉంటాడు. అప్పుడు వాళ్ళకి దివ్యధామానికి చేరుకునేందుకు అవకాశం కలుగుతుంది. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ రామ హరే హరే. ఇది షోడశకం నామ్నాం కలికల్మషనాశకం నా తత్పరత రూపాయ సర్వవేదేషు దృశ్యతే. ఈ సకల వేదాలన్నీ కూడా వెతికినా కూడా మనకి విషపూరిత ప్రభావాలని రూపుమాపటానికి ఈ దొరికినటువంటి వేదాల్లో కలిసంతరణ ఉపనిషత్తులో నుంచి తీసినటువంటి మంత్రం ఇది హరే కృష్ణ మహామంత్రం. చాలా గొప్ప మంత్రం కాబట్టి దానికి మించింది లేనే లేదు. వేదాలన్నీ వెతికినా కూడా దొరికినటువంటి మంత్రం ఇది. కాబట్టి దీన్ని చేయటం ద్వారా మనము ఈ జన్మని ధన్యం చేసుకోవాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సెకండ్ ఇది ఆఫ్ చేసి వస్తాను నేను.